มาแบบนี้กวนกันนะเนาะ ตุ้ยนุ้ยไล่เขาอีกหั่น หันว่าแล้ววะ ไล่บ่ถืกตัว เขาก็ไล่คุบคอคืนพี่น้อง เพราะว่าตุ้ยนุ้ยเฒ่าแล้ว บ่มีเหื่อมีแฮงสู้เขาแล้วพี่น้อง บ่แตกต่างจากคนเฮาดอก ตอนเป็นหนุ่มเป็นแน่นก็ไล่กัดไล่ฟัดเขา ไปเที่ยวงานใดก็ไล่ตีเขาคือว่า แต่ว่าเฒ่ามาไปซ่าใส่เด็กน้อย เด็กน้อยก็ไล่ตีคืนน่ะพี่น้อง คุมื้อนี้ เจ้าตุ้ยนุ้ย ขนาดปีนี้ยังย้านหลายตัวเลยพี่น้อง แต่เก่าเพิ่นเก่งขนาด ตกมาปีนี้ขี้ย้านเขา ธรรมดาเนาะพี่น้อง การเฮาเฒ่าแก่ชราไปแล้วก็ ใจมันได้อยู่พี่น้อง แต่ว่ากำลังมันบ่ได้ สิไปตีไปฟัดไปกัดกับเด็กน้อย มันก็สู้เด็กน้อยบ่ได้คือว่า เบิ่งไปเบิ่งมา เฮามาเปรียบเทียบกับชีวิตคนเฮาก็บ่แตกต่างกันครับ เป็นจั่งใด ไปไล่เขาเมื่อกี้ เขาคุบคอคืน ฮะ บ่เข้ามาใกล้โพด บ่ดื้อ ฮะ เอานี่ นั่งกินดีๆ สวัสดีครับ มึงดูนี่ มาปิ้นแต่ก้นให้ ไผสิเบิ่งก้นเจ้า หันข้างให้เบิ่งงามๆ ได้ไหม แต่ว่าต่อไปเพิ่นจะเชื่องกว่านี้พี่น้อง เพิ่นจะเชื่องแล้วก็น่ารักกว่านี้ ตัวนั้นมา อย่าไปไล่เขาเด้ เขาไล่คุบคอเด้น่ะ ยังซ่าอยู่หั่น ความซ่าเพิ่นน่ะ เว้ย มีการมาโชว์อีกว่าเพิ่นเก่ง โอ้ ตุ้ยนุ้ย พุ้นไปกินนะพุ้นเจ้า เบิ่งสิโยนให้ ตุ้ยนุ้ย ตุ้ยนุ้ยอยู่นี่บ่ได้กินแซ่บเด้อเจ้า อันนี้ตุ้ยนุ้ย มานั่งกินอยู่พี้เจ้า ให้พี่น้องเบิ่งหน้าตาเบิ่งดู เจ้าคือดื้อคือมึนแท้ อันนี้ กินได้เด้อ ตุ้ยนุ้ยแล่นไปเด้อพุ้น คาบหนีไปกินทางใหม่ ตัวนี้ก็เป็นตาดื้ออยู่พี่น้องนี่ เบิ่งเขากัดจนหัวแปะ หัวแปบ หัวเป็นแป้ว หัวเป็นแป้วเป็นแมงเบิด กำลังวัยรุ่น หูแหว่ง หน้าผากแหว่งพี่น้อง ถืกก็ฟาดหัวมา ฮะ นั่งกินดีๆ เอ้า แล่นไปหาตุ้ยนุ้ยอีกเลย แล้วมันกัดกันอีกแล้ว โอ้ย เอาไว้เจอกันใหม่คลิปวิดีโอหน้าพี่น้อง ขอบคุณทุกกำลังแรงใจครับ ที่แวะเข้ามาเยี่ยม บ๊ายบาย